আল্লাহর হাবিব পেয়ারা রসুলে 1500 বছর আগে, 1500 বছর আগে রসুল পাক যেত্তে দুনিয়ার জমিনত আইস্যে, তোতা মনার মতন মানুষ অলরে রসুল পাক দিন ধর্মর কথা বুঝাইয়্যে। ওই সময়ে আল্লাহর হাবিবে আঁরারে ভবিষ্যৎবাণী গরি গেইয়্যে, আল্লাহর রসুলে আঁরারে জানাই গেইয়্যে, 1500 বছর পরে উম্মত আইবো দে, উম্মতে গুন যেন জানিত পারে, কইত পারে, বুঝাইত পারে। আল্লাহর রসুলে আঁরারে জানাই দি গেইয়্যে, রসুল পাকে তোতা মনার মতন বুঝাইয়্যে দে, ও আঁর সাহাবায়ে কেরাম অল, উম্মত অল, আঁর উম্মত অলর ভিতরে এন এক্কান সময় আঁর উম্মত অলর হাছে আইবো, সময় যেত্তে উম্মতর হাছে আই যাইবো, তহন তোঁয়ারা যারা আছো, উম্মত অল তোঁয়ারা দেখিবা দে, আঁর উম্মত অলরে 1500 বছর আগে এক্কান ইমানি দৌলত দিয়া গেইয়্যে দে, যিয়ান নামাজত্তুন বড় দৌলত, যিয়ান জাকাতত্তুন বড় দৌলত, যিয়ান রোজাত্তুন বড় দৌলত, জিকির আজকারত্তুন বড় দৌলত, যিয়ান ন তাইলে কিয়ামত পর্যন্ত সইদা মাইল্লেও হনো হাম অইতো ন, হনো হাম। তারা ন মাতর দে, হনো হাম। ইমান ন আনি দাড়ি রাইলে হনো মূল্য আছে না? ইমান ন আনি টুপি মাথাত দিলে হনো মূল্য আছে না? ইমান ন আনি মসজিদত ঢুকিলে হনো মূল্য আছে না? তাইলে বেক্কিনত্তুন সবচাইতে নবীর উম্মত অলর লাই বড় দামি নিয়ামত অইয়্যে দে ইমানি দৌলত, হঅ না। তারা ন মাতর দে, ইমানি দৌলত। আঁর রসুলে আঁরারে জানাই দিয়ে, উম্মত, এন এক্কান সময় অনরার হাছে আইবো, সময় ইয়ান আই যাইলে নবীর উম্মত সকাল বেলা ইমান লই ঘরত্তুন বাইর অইবো, আবার আজিন্নে নবীর উম্মত অলে ঘরত আইবো দে বেঈমান অইয়েনে। এইল্লা এক্কান সময় আঁর উম্মতর হাছে আইয়্যে, আঁর উম্মতর হাছে। রসুল পাক 1500 বছর আগে এই হতাগান হই গেল দে। আল্লাহর রসুলে সাহাবায়ে কেরামর যুগ গিয়ে গই, সাহাবায়ে কেরামর পরে তাবেঈন, ইতারার যুগ গিয়ে গই, ইতারার পরে তাবে তাবেঈন, ইতারার যুগ গিয়ে গই, পরে সলফে সালিহিন, অলি আল্লাহর যুগ, একেবারে আখেরি সময়ত আঁরা আই পৌঁছি গেই। সময় ইয়ান এইল্লা কঠিন চলেদ্দে পুরা বিশ্বব্যাপী। আতর তাল্লুত বাঁধি অনরে হইলে লাভ নাই, যেদ্দুর কঠিন, ইয়াত্তুন হাজার গুণে, কোটি গুণে কঠিন অইয়্যে দে ইমান দিয়ে দে, ইমান ইয়ান ধরি রাহন, ঠিক কিনা হঅ না? আল্লাহুম্মা ওয়া আলা আলি সাইয়্যিদিনা। আমি হৃদয় থেকে নবীজিকে ভালোবেসেছি, আমি হৃদয় থেকে নবীজিকে ভালোবেসে, আমার মনের ঘরে নবীর নূরের আলো জ্বেলেছি। আমি হৃদয় থেকে নবীজিকে ভালোবেসেছি। আল্লাহুম্মা। ওয়া আলা আলি সাইয়্যিদিনা। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। এইল্লা এক্কান সময় আঁরার হাছে আইয়েনে ফোঁইছ্যে না ন ফোঁইছ্যে? তারা ন মাতদ্দে, ফোঁইছ্যে না? সাহাবায়ে কেরাম অলে আল্লাহর রসুলরে যেভাবে চিন্নি, রসুল পাকরে যেভাবে ভালোবাসি, মহব্বত গরি, আল্লাহর রসুলর প্রেম ভালোবাসা দেখাই, ওই ভালোবাসা ইয়ান বর্তমানে আঁরা নবীর উম্মত অলর হাছে ওই রকমর ভালোবাসা আছে না? নাই। আল্লাহর রসুলর প্রেম ভালোবাসা ইয়ান নবীর উম্মত অলর হাছে আছে না? নাই। বর্তমানে উম্মত দাবি গরিয়েনে যাত্তুন যেইল্লা মনে হঅ আল্লাহর রসুলর শানত ইতে এইভাবে বেয়াদবি গরের, ঠিক কিনা হঅ না? এ কারণে রসুল পাকে 1500 বছর আগে আঁরারে জানাই দিয়ে দে, কঠিন সময়ে যেত্তে নবীর উম্মত অলর হাছে আইবো, ওই সময়ে নবীর উম্মত অলর লাই সব চাইতে কঠিন হাম অইবো দে ইমানি দৌলত ইয়ান ধরি রাখন নান, ইমানি দৌলত ইয়ান কি রাখন নান? এ কারণে ইমানি দৌলত ইয়ান ধরি লইবিল্লাই সময়র দাবি অইয়্যে দে, এইভাবে গ্রামে গ্রামে, সমাজে সমাজে, মহল্লায় মহল্লায় আল্লাহর রসুলর এই মিলাদ পাকর আয়োজন গরন, হক্কানি রব্বানি উলামায়ে কেরাম অলরে দঅত দিয়েনে, আঁর মতন ফাড়াবাশ দঅত দি ন, যেগুন হক্কানি রব্বানি আলেম উলামা আছে, ইতারারে দঅত দি আনিয়েনে, ইতারার নুরানি জবানত্তুন ওয়াজ নসিহত হুনন, ঠিক কিনা হঅ না? হক্কানি রব্বানি আলেম উলামা, আহলে সুন্নাত ওয়াল জামাতর মতাদর্শে প্রতিষ্ঠিত আদর্শবান ওই চরিত্রের হক্কানি রব্বানি আলেম উলামা অলরে দঅত দি আনিয়েনে, ইতারার জবানত্তুন ওয়াজ নসিহত হুনিলি ইমান মরিবো দে না জেঁতা অইবো দে? তারা ন মাতদ্দে, ইমান? আজি অনরা এই পশ্চিম রায়পুরর মানুষ মহব্বত গরি, নবীর প্রেম লই ভালোবাসি, ঈদে মিলাদুন্নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর এই নুরানি মজলিসর আয়োজন গইজ্জন দে, দীর্ঘদিন যাবত এই আয়োজন চলেদ্দে, অনরার আয়োজন, এন্তেজাম, মেহনত, ইয়ানরে আল্লাহ আল্লাহর দরবারত কবুল গরক, আমিন হঅ না। আরো জোরে হঅ না। আঁর রসুলর মিলাদ পাক ইয়ান উম্মত অলর লাই বেহেশত, উম্মত অলর লাই কি হন? তারা ন মাতদ্দে, উম্মত অলর লাই বেহেশত দেইক্কো না? তারা ন মাতদ্দে, বেহেশত দেইক্কো না? আঁর রসুলে হাদিসে পাকর মাঝে বয়ান দেদ্দে, উম্মত তোঁয়ারা তো বেহেশত ন দেহ, কিন্তু আঁই রসুলে তোঁয়ারারে জানাইতাম চাইদ্দি, বেহেশত ইগিন আঁই পেয়ারা নবী মুস্তফার নবুয়তর হাত মোবারকত আছে, আঁই এই বেহেশত ইগিন তোঁয়ারার হাছে টুরা টুরা বেচি ফেলাইয়ুম। জোরে হঅ না, সুবহানাল্লাহ। বেহেশত বানাইয়ে দে খোদা, কিন্তু বেহেশতর মালিক বানাইয়ে দে পেয়ারা রসুল, সরকার মুস্তফারে। বেহেশত বানাইয়ে দে হনে? মালিক বানাই দিয়ে দে হারে? রসুলরে। আঁর রসুলে হঅদে, উম্মত, বেহেশত ইগিন আঁর দরবারত আছে, আঁই তোঁয়ারার হাছে বেহেশত ইগিন বেইচ্চুম। কিনিয়া তাইলে তোঁয়ারা বেক্কুনে বেহেশত কিনিবেল্লাই আইয়্যো। কিয়া? বেহেশত ইগিন বেচা দায়, আঁই পেয়ারা নবী মুস্তফা, এগিন আঁর উম্মত অলর হাছে বেচনত থাইক্কুম, আর আঁই রসুলে বয়ান গরি যাই, আঁর উম্মত অলে কিয়ামত পর্যন্ত পেয়ারা নবী মুস্তফার দরবারত্তুন বেহেশত ইন কিননত থাইবো। আরো জোরে হঅ। ইয়ান বেহেশত। আঁর রসুলর মিলাদ পাকর ময়দান ইয়ান উম্মতল্লাই কি হন? আবার বউত জিল্লা মাহফিল আছে, ইসলামী সম্মেলন আছে, তৌহিদি সম্মিলন আছে। শানে রিসালত নাম দিয়েনে আল্লাহর রসুলর শান ও মানরত আঘাত গরে দে, আল্লাহর পিয়ারা নবীর শানর বিরুদ্ধে হতা হয় দে, এইল্লা সম্মিলন আছে। এগিন ন, যেই ময়দানত্তুন নারায়ে রিসালতর স্লোগান চলে, যেই ময়দানত্তুন পিয়ারা নবী মুস্তফার জিকির চলে, যেই ময়দানত্তুন পিয়ারা রসুল সরকারে কায়নাতর দরুদ পাক চলে, ওই ময়দানে পিয়ারা নবী মুস্তফা হয় দে, নবীর উম্মত অলল্লাই এক্কান বেহেস্তর টুর। আরো জোরে হঅ না। আঁর রসুলে সাহাবায়ে কেরাম অলরে বেহেস্ত সম্পর্কে বুঝার। ما بين بيتي ومنبري روضة من رياض الجنة. দেইক্কোনি, এগুনর মুখত্তুন সুবহানাল্লাহ বাইর ন অদ্দে। খবরদার, আঁর রসুলর ময়দানত মজলিসত বইয়েনে হতা হই ন ফারে। আদব লই বইয়ন ফরিবো। আঁর রসুলে বয়ান গরের, আঁর রসুল উম্মত অলরে জানাইয়ে, উম্মত, বেহেস্ত এক্কান পশ্চিম রায়পুর, পিয়ারা নবী মুস্তফার মিলাদ পাক চলেদ্দে, ইয়ান এক্কান বেহেস্ত। উম্মত, আরেক্কান বেহেস্ত সোনার মদিনাত আছে। আঁর পিয়ারা নবী মুস্তফা হদ্দে, বেহেস্ত এক্কান সোনার মদিনাত আছে। যদি বেহেস্ত ইয়ান চাইতো মনে হয়, উম্মত, টিঁয়া জমাই জমাই, উগ্গো উগ্গো টিঁয়া জমাইয়েনে, বেক্কুনে সোনার মদিনাত যাইবাল্লাই প্রস্তুতি লঅ। কিয়া? এই সোনার মদিনা ইয়ান লামকানর খোদা এন এক্কান মহব্বতর জাগা বানাইয়ে দে, ইমানর ঠিকানা বানাইয়ে দে, আঁর নবীর বাড়ি বানাইয়ে দে, যিয়ান মক্কাত্তুনও বেশি দামি, কাবা শরীফত্তুনও দামি, মিনা মুজদালিফাত্তুন দামি, আরাফাতর ময়দানত্তুন দামি, আরে শুধু তাই ন, আরশে মুআল্লাত্তুনও দামি, ইয়ানর নাম অইয়ে দে সোনার মদিনা। আরো জোরে হঅ না। আঁর রসুল সরকারে কায়নাত উম্মত অলরে বয়ান দের, উম্মত রে, এক্কান বেহেস্ত দুনিয়ার জমিনর মাঝে জেতা আছে, তাজা আছে, নগদ আছে, ইয়ান দেহা যা। কিন্তু আল্লাহ আষ্টান বেহেস্ত বানাই রাইক্কে দে, এগিন দেহা ন যা, এগিন বন্দা অলল্লাই বানাইয়ে দে, বন্দা অলর আমলনামা অনুযায়ী বন্দা অলরে এই নিয়ামত পুরস্কার দিবাল্লাই আল্লাহ বন্দা অলল্লাই আষ্টান বেহেস্ত বানাই রাইক্কে, কিন্তু এক্কান বেহেস্ত সোনার মদিনাত একেবারে দেহা যা দে, এইল্লা এক্কান বেহেস্তর টুর আছে। আরে মহব্বত লই হঅ না। পিয়ারা হাজিরিন, আঁর রসুল সাহাবায়ে কেরাম অলরে আঁর নবী বোয়াইয়ে, বোয়াইয়েরে বয়ান দের, ما بين بيتي ومنبري روضة من رياض الجنة. ও আঁর সাহাবায়ে কেরাম, ও আঁর সিদ্দিক আকবর, ও আঁর ফারুক আজম, ও ওসমান গনি জিন্নুরাইন, শেরে খুদা মৌলা আলী, ও আঁর হাসান, ও আঁর হুসাইন, ও আঁর ফাতেমা, ও আঁর তালহা, তোঁয়ারারে আঁই রসুলে জানাই দির, আঁই রসুলে যে ঘরত মাঝে আরাম গরি, যিয়ান আঁই নবীর হুজরা শরীফ, এই হুজরা শরীফ ইয়ানত্তুন মসজিদে নববী শরীফর মিম্বর শরীফ, যে মিম্বর শরীফত আঁর রসুলে থিয়াইনে 10 বছর আমার হায়াতুন নবী সমস্ত উম্মতর উদ্দেশ্যে খুতবা প্রদান গরিগি শুক্রবার দিন। ওই মিম্বর শরীফ পর্যন্ত জাগা যিয়ান হালি জাগা আছে, ইয়ান দুনিয়ার মেডি ন, ইয়ান দুনিয়ার জাগা ন। উম্মত, তোঁয়ারাত্তুন যদি দূরবীন যন্ত্র থাকে, ইমানরে মাফিবার যদি যন্ত্র থাকে, তোঁয়ারা এই যন্ত্র দি চেক গরি চঅ, আঁই রসুলে তোঁয়ারারে বয়ান দিদ্দি, ইয়ান অইলদে এক্কান আল্লাহর পক্ষত্তুন আঁর উম্মতর লাই বেহেস্তর ট্যুর। নারায়ে তাকবীর! আল্লাহু আকবার! নারায়ে রিসালাত! ইয়া রাসূলুল্লাহ! নারায়ে গাউসিয়া! শাহে মদিনা! জিন্দাবাদ! আমি হৃদয় থেকে নবীজিকে ভালোবেসে, আর জোরে, আমি হৃদয় থেকে নবীজিকে, আমার মনের ঘরে নবীর নূরের আলো জ্বেলেছি হে। আমি হৃদয় থেকে নবীজিকে, আর জোরে, আমি হৃদয় থেকে নবীজিকে, দয়াল নবীর প্রেম ছাড়া মুমিন হতে চায় যারা, দয়াল নবীর প্রেম ছাড়া মুমিন হতে চায় যারা, মুমিন হতে চায় যারা, মুনাফিকের দলে তাদের নাম দেখেছি। আমি হৃদয় থেকে নবীজিকে, আর জোরে, আমি হৃদয় থেকে নবীজিকে ভালোবেসেছি। সালাতু ইয়া আলাইকুম। আঁর রসুলে সিদ্দিক আকবররে ডাইক্কে, ও আঁর সিদ্দিক আকবর, ইয়ান অইলদে বেহেস্তর ট্যুর। সুবহানাল্লাহ হঅ না। আরো মহব্বত লই হঅ না। আর এক্কান আস্ত গরি হঅ না, সুবহানাল্লাহ। অমা, আস্ত হইলে ইতারা জোরে হঅ। জোরে হইতাম হইলে আস্ত হঅ। হন দুঃখত ফইল্লাম? নবীর প্রেমর জোয়ার লইনে, নবীর প্রেমর জজবা লইনে মহব্বতর কণ্ঠে আল্লাহ এবং রসুল খুশি অয় দে এভাবে মহব্বতর জোয়ার লইনে জবান খুলি মদিনা শরীফ পৌঁছাই দঅ। বেক্কুনে হঅ না সুবহানাল্লাহ। হষ্ট না হনো? আঁর রসুলে বেশি মহব্বত গইত্তো দে সাইয়েদনা সিদ্দিক আকবররে। সুবহানাল্লাহ ন হইবেন না? আরো মহব্বত লই হঅ না। যে সিদ্দিক আকবর মক্কা মদিনাত্তুন কুসংস্কার দূর অইয়্যে, মক্কা মদিনাত্তুন কুসংস্কার দূর অইয়েনে, কুসংস্কারত্তুন মুক্ত গরিয়েনে আঁর রসুলর সাজানো বাগানরে তাজা গরিগি, ইবার নাম অইলদে সিদ্দিক আকবর। আরো মহব্বত লই হঅ না। সিদ্দিক আকবররে আঁর রসুলে ডাইক্কে, ও সিদ্দিক, তোঁয়ারে ডাইক্কি দে এক্কান হতা হইবার লাই। সিদ্দিক, আঁই নবীর ঘরত্তুন মিম্বর শরীফ পর্যন্ত জাগা ইয়ান অইলদে রিয়াজুল জান্নাহ। ইয়ানর নাম কি? রিয়াজুল। হঅ না, ইয়ানর নাম কি? রিয়াজুল বেহেস্তর ট্যুর। ফারুক আজম, ইয়ান অইলদে বেহেস্তর ট্যুর। ও উসমান গনি জিন্নুরাইন, ইয়ান অইলদে বেহেস্তর ট্যুর। ফাতেমাত জাহরা, ইয়ান অইলদে বেহেস্তর ট্যুর। আঁই রসুল তোঁয়ারারে এক্কান মাসালা শিখাইর, তোঁয়ারারে এক্কান মাসালা জানাই দির। ও আঁর সাহাবায়ে কেরাম, কিয়ামত পর্যন্ত আঁর উম্মত অল বাংলাদেশত্তুন আইবো, পাকিস্তানত্তুন আইবো, হিন্দুস্তানত্তুন আইবো, সারা বিশ্বর জমিনত্তুন ঘুরি ঘুরি নবীর প্রেমিক অল, আশেক অল ইমানর বাড়ি সোনার মদিনাত, আটলান্টিক মহাসাগর পাড়ি দিনে সোনার মদিনাত যাইবো, ঠিক কিনা হঅ না? আরো মহব্বত। সোনার মদিনাত আইবো, আইয়েরে যিবা সোনার মদিনা দেইক্যে, চৌদ্দ গম্বুজ দেইক্যে, পেয়ারা নবী মুস্তাফার মসজিদে নববী শরীফ দেইক্যে, যিবা মসজিদে নববী শরীফত ঢুকিয়েনে, এ রিয়াজুল জান্নার ভিতরে ঢুকিয়েনে, দুই রাকাত নামাজর নিয়ত বাঁধিয়েনে, যিবা দুই রাকাত নামাজ আদায় গরিগি, আঁই রসুল গ্যারান্টি দিলাম, ও আঁর উম্মত অল, তোঁয়ারারে ওয়াদা দিলাম, তোঁয়ারারে জানাই দিলাম, সালাম ফিরনর ওয়ারে ওয়ারে আল্লাহ আঁর উম্মত ইবার জীবনর সমস্ত গুনাহ মাফ গরি দিবো। আরেক্কান জোরে হঅ না। কষ্ট ন হঅ? সোনার মদিনা ইয়ান চাইতো মন চার না ন চার? ও মন আছে না নাই? যেত্তে জানাই দিয়ে, ইয়ান অইলদে রিয়াজুল জান্নাহ, ইয়ান অইলদে সোনার মদিনার রিয়াজুল জান্নাহ। আরে হতা যেত্তে হইয়্যে, হঅনর ওয়ারে, আঁর নবীর সাহাবায়ে কেরাম অল রাতর বেলা ঘুম নাই। আঁরা রায়পুরর মানুষ অলে হুতাই হাইনে ঘুম যার। নবীর মিলাদে পাকর মাঝে হন্ডে নবীর আশেক অল, নবীর প্রেমিক অল, আজি ময়দান কা হাইল্যে। আরে যেদিন্নে আঁর রসুল সিদ্দিক আকবররে বেহেস্তর ট্যুরর পরিচয় গরি দিয়ে, ফারুক আজমরে বেহেস্তর ট্যুরর পরিচয় গরি দিয়ে, উসমান গনি জিন্নুরাইনরে বেহেস্তর ট্যুরর পরিচয় গরি দিয়ে, মা ফাতেমাতুজ জহরারে বেহেস্তর পরিচয় দিয়ে, এদিন্নেত্তুন রাইতর ঘুমরে হারাম গরি সমস্ত সাহাবায়ে কেরাম শহীদ বই থাইক্যে, হতে এই বেহেস্তর ট্যুরত ঢুকিয়েনে দুই রাকাত নামাজ আদায় গরিত ফারিবো। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। ইয়া গাউসুল আজম দস্তগীর। জিন্দাবাদ। আমি যাব কবরেতে, কেউ তো যাবে না। 2-3 দিন কান্দার পরে মনে থাকবে না। উম্মতের দিওয়ানা নবী নিবেন বুকেতে, মোদের জন্য কান্দেন নবী ওই মদিনাতে। দিন রাত কাঁদি শুধু নবীকে পেতে। দিন রাত কান্দি শুধু নবীকে পেতে, মোদের জন্য নবী ওই মদিনাতে। সবাই যখন কবরেতে রেখে চলে যায়, তারপরে আমার প্রিয় নবী কবরে এসে যায়। উম্মতের দিওয়ানা নবী, উম্মতের দিওয়ানা নবী আছেন কাঁদিতে মোদের জন্য। আর এক্কানা সামনে আইয়ো চাই, হালি জাগা পূরণ গরো। বেক্কুনে মহব্বত লই এক্কানা সামনে আইয়ো। সালাতুন ইয়া দিন রাত কান্দি শুধু নবীকে পেতে, মোদের জন্য। মোদের জন্য কান্দেন নবী। সবাই যখন কবরেতে রেখে চলে যায়, তারপরে আমার প্রিয় নবী কবরে এসে যায়। ঠিক কিনা হঅ না? উম্মতের দিওয়ানা নবী আছেন কাঁদিতে মোদের জন্য ওই মদিনাতে, মোদের জন্য। পেয়ারা হাজিরিন, আঁর রসুল সিদ্দিক আকবররে জানাই জানাই দিয়ে দে, ও সিদ্দিক, ইয়ান অইলদে বেহেস্তর টুঁরো। সুবহানাল্লাহ। ও রায়পুরার মানুষ, আনোয়ারার মানুষ, সোনার মদিনাত তো টিঁয়া নাই দে, ফইসা নাই দে, সোনার মদিনাত যাই ফোঁছি ন ফারি। جا کے صبا تو کوہِ محمد، جا کے صبا تو کوہِ محمد، صلی اللہ علیہ وسلم، لا کے سونگھا خوشبوئے محمد، صلی اللہ علیہ وسلم۔ اللهم আশেকে হদ্দে, টিঁয়া নাই দে নবীর প্রেমিক আশেক, টিঁয়া নাই, ফইসা নাই। এল্লা আশেক ইবা বয়ান গরে, ও ফজরর বাতাস, যেত্তে সুবে সাদেক, এইল্লা সুবে সাদেকর সময় আঁই জানি, ও ফজরর বাতাস, অনে পূর্ব আকাশত্তুন রওয়ানা অনদে সোনার মদিনাত যাইবাল্লাই। সুবহানাল্লাহ। ফজরর বাতাস, ফজরর বাতাস দুঁরেদে ফশ্চিম মিক্কে, ফুক সাইডত্তুন হন মিক্কে? ফশ্চিম মিক্কে। ও ফজরর বাতাস, অনে এক্কানা দুঁরি দুঁরি সোনার মদিনাত যঅ। যাইয়েনে পেয়ারা নবী মুস্তফার রওজায়ে পাকগান চাই আইয়ো। আঁই তো একেবারে রিক্সাওয়ালা, ঠেলা গাড়িওয়ালা, দিন মজুর। আঁই শ্রমিক মানুষ, লেবার মানুষ, লবণর চাষ গরি দি মানুষ। মদিনা শরীফ যাইবার মতন অত্যন্ত ক্যাপাসিটি নাই, ক্ষমতা নাই। ফজরর বাতাস, আরে ঘুরিয়েনে এক্কানা আঁর হাছে আয়। আঁই তোঁয়ার মাধ্যমে মদিনাওয়ালা নবীর দরবারর খুশবু লইয়ুম। আরো জোরে হঅন। রায়পুরর মানুষ মদিনা শরীফ যাই ন ফারো। রায়পুরর মানুষ মক্কা শরীফ যাই ন ফারো। আরে মদিনা শরীফর খুশবু লইতো মনে ন হন না? মদিনা শরীফর সুগন্ধি লইতো মনে ন হন না? খোদার কসম গরি হইদ্দি, আজিয়া রায়পুরর এ ময়দানত আইলে মদিনাওয়ালা নবীর খুশবু বাইর অইবো। ঠিক কিনা হঅ না? দরবার মুস্তাফার, দরবার মুস্তাফার খুশবু আইবো না ন আইবো? বিশ্বাস আছে না? হঅ না, আছে না? পেয়ারা হাজিরিন, এহন আঁর রসুলে সাহাবায়ে কেরাম অলরে জানাই দিয়ে দে, খবরদার, আঁর উম্মত অলরে জানাই দিবে, ইয়ান অইলদে বেহেস্তর টুঁরো, ইয়ান মদিনা শরীফত আছে দে, ইয়ানর নাম অইলদে রিয়াজুল জান্নাহ। তারা নাম আছে, ইয়ানর নাম অইলদে রিয়াজুল, হঅ না, রিয়াজুল। যেদিন্নেত্তুন আঁর নবী পাবলিসিটি গরি গিয়ে, এদিন্নেত্তুন এক্কান সেকেন্ডর লাই জাগা ইয়ান খালি নাই। জাগা ইয়ান খালি নাই। যেদিন্নেত্তুন দয়াল নবী পাবলিসিটি গরি গিয়ে, আঁর নবী বয়ান দি গিয়ে, এদিন্নেত্তুন জাগা ইয়ান খালি নাই। দিনর বেলা যাইলেও জাগা ইয়ান বিজি। ইয়ানর মাঝে লক্ষ লক্ষ মানুষ ভিড় গরি গিয়ে, ঠেলাঠেলি গরের, হার আগে হনে নামাজ ফরিবো। এহন রাইতর বেলা যাইলে জাগা ইয়ান খালি নাই। এইভাবে 60 লাখ, 50 লাখ মানুষ হজ গরি বিলাই যাদ্দে। মানুষ বেক্কুনে শেয়ার গরি থাইক্কে দে জাগা ইয়ান হত্তে খালি ফাইবো। মরতফুয়া মাইয়াফুয়া বেক্কুনে হত্তে ঢুকিয়েনে দুই রাকাত নামাজ ফরিবো। হনো অবস্থাত ঢুকি ন ফারের। এই কারণে এক্কান নিয়ম গরি দিয়ে, মরতফুয়া অলে নামাজ ফরি বাইরে জাগা ইয়ান বন্ধ গরি নবীর উম্মত অলর ভিতর যেগুন মাইয়াফুয়া অল মক্কা মদিনাত গিয়ে, মদিনা শরীফ গিয়ে, ইতারারে জাগা ইয়ানর মাঝে ঢুকাইয়েনে নামাজ ফরিবার সুযোগ দে। আরো জোরে হঅ না। কিয়া? হদ্দে জাগা ইয়ান, ইয়ান বাংলাদেশর মেডি ন, ইয়ান পাকিস্তানর মেডি ন, ইয়ান হিন্দুস্তানর মেডি ন, ইয়ান মক্কা শরীফর মেডি ন, ইয়ান আরফাতর মেডি ন, ইয়ান অইলদে রিয়াজুল। তারা হদ্দে, মহব্বত লই হঅনা, ইয়ান অইলদে কি? রিয়াজুল। আরো জোরে হঅনা, ইয়ান অইলদে রিয়াজুল। সিদ্দিক আকবর ফুরা জীবন দি ফেলিয়ে জাগা ইয়ানত নামাজ ফরিবিল্লাই। ফারুক আজম ফুরা জিন্দেগি দি ফেলিয়ে দে নামাজ ফরিবিল্লাই। উসমান গনি জিন্নুরাইন ফুরা জিন্দেগি দি ফেলিয়ে জাগা ইয়ানত নামাজ ফরিবিল্লাই। শুধু তাই ন, আঁর রসুলর কলিজার টুকরো ফাতেমাতুজ জাহরা রাদিয়াল্লাহু তাআলা আনহা, আঁর নবীর কলিজার টুকরো মেয়ে ফাতেমা, জাগা ইয়ানত ফুরা জিন্দেগি ভর জাগা ইয়ানত থিয়ে থিয়ে নামাজ ফইরগি দে। কিভাবে ফইরগি জানো না? আঁরার মাইয়াফোয়াঅল তো কুরআন পাক তেলাওয়াত গরিত ন জানে, আঁরার বউত মা বইন অল আছে দে, কুরআন শরীফ ফরিত ন জানে, ফাঁচ ওয়াক্ত নামাজর নিয়ম কানুন ন জানে, নামাজ ফরিত ন জানে। কিন্তু কিতাবর ভিতর লেখে, আঁর নবীর কলিজার টুকরো মেয়ে ফাতেমা 30 পারা কালামুল্লাহ শরীফর হাফেজা আছিল। কালামুল্লাহ শরীফ ইবে ফাতেমাতুজ জাহরার কলবে পাকত জমা আছিল। আরো মহব্বত লই হঅনা। জাগা ইয়ানত ফতিদিন রাতিয়া মা ফাতেমা ঢুকিয়েনে হাসান হুসাইনরে ঘুম নিয়াই, মৌলা আলী শেরে খোদারে খানা ফিনা হাবাইয়েনে, ফাতেমাতুজ জাহরা ঘরত্তুন বাইর অইয়েনে, জাগা ইয়ানত আস্তে আস্তে গিয়ে, যাইয়েনে জাগা ধরগি, জাগা ধরি ফাতেমাতুজ জাহরা নিয়ত বান্দি, নিয়ত বান্দিয়েনে সারা রাত নামাজ ফরের। কিতাবর ভিতর লেখের দে, এক রাকাত নামাজত কালামুল্লাহ শরীফর 15 পারা তেলাওয়াত গরি ফেলি, দ্বিতীয় রাকাতত 15 পারা কুরআন তেলাওয়াত গরি ফেলি, সালাম যেত্তে ফিরের, তখন সালাম ফিরনর ওয়াক্তত বেলাল হাবশি মসজিদে নবী শরীফত আজান দের। ফাতেমা গুজরি গুজরি হাঁদি আল্লাহর দরবারত আত তুলিয়েনে হঅর, ও খোদা, মা ফাতেমাতুজ জাহরাল্লাই রাইতগান আরেক্কানা বরকা গরি ন দিলে, ফাতেমা তো হইলদি ফুরে নামাজত কুরআন পাক তেলাওয়াত গরি ন ফারে। আঁরা কি রে? আঁরা ইয়ান কি হঅনা রিয়াজুল? তারা ন মাতর দে, ইয়ান কি হঅনা রিয়াজুল? রিয়াজুল জান্নাহ। যারাত্তুন টিঁয়া আছে, যারাত্তুন ফইসা আছে, ইতারা জাগা ইয়ান দেইক্যে, আঁরা তো লবণর চাষ গরি, আঁরা তো লেবার, আঁরা তো জমিনর চাষ গরি, আঁরা তো সোনার মদিনা যাইবার ক্ষমতা নাই। ইয়া রাসূলুল্লাহ, আঁরা তো মদিনা শরীফ যাই ন ফারি, আঁরারে এক্কান বেহেস্তর ঠিকানা দেহাই দঅ না। আরে আমার দয়াল নবী মুস্তাফা দেহাই দিয়ে। কি দেহাই দিয়ে দে? আঁর পেয়ারা রসুল হঅদে, عليكم بمجالسة العلماء، استماع كلام الحكماء। হে উম্মত, তোঁয়ারারে আঁই রসুল জানাই দের, জাগা যিয়ানত মিলাদে পাকর আয়োজন, হক্কানে রব্বানি আলেম ওলামা আইয়েনে বয়ান গরে, উম্মত মদিনা শরীফ যাই ন ফারো, আত্মাদি কোথায় খাই ঘুম ন যাইস। ওই মিলাদে পাকত, সুন্নি সম্মেলনত, ওই আলেম ওলামার মজলিসত যাইয়েনে বই থাবি, আঁই নবী তোঁয়ারাল্লাই ওয়াজিব গরি দিলাম। আঁই রসুল তোঁয়ারারে বয়ান দিলাম, আঁর উম্মতল্লাই জাগা ইয়ানো এক্কান বেহেস্তর টুরো। কষ্ট না হনো? সমস্যা না হনো? ইয়া আঁরা জাগা হইয়ে বেশি। বেহেস্তর টুরা হঅদে ইয়ান বেশি দি। ইয়ান কি হঅনা বেহেস্ত? গুনা মাফ অইবো না? বিশ্বাস আছে না? গুনাগার অলর গুনার গাট্টি লই আইস্যি দে, কি মাফ গরাই দিত ফারিবো না? হঅনা, বিশ্বাস আছে না? ওয়াজ চলিবো না? বন্ধ গরি দিয়ুম? চলিবো না? আর বিষয় তাই জন্য ওই আইস্যুম গেরি। আল্লাহ আঁরারে অনরারে বেক্কুনরে কবুল গরক, আমিন হঅনা। আরো জোরে হঅনা। আজিয়া সারা দুনিয়াত হতা ন হই, সারা দুনিয়াত গজব চলের না ন চলের? গজব দেইক্কো না? তারা ন মাতে। গজব দেইক্কো না? তারা খিয়াল ন গরে দে ন? ইয়া আমেরিকা জ্বলি যার গই বলে। আমেরিকা কি হচ্ছে? জ্বলি যার। California. Los Angeles হদ্দে না? জাগা কি? তারা ন মাতে, জাগা কি? জ্বলি যার গই দে। আসাম্বিত। খোদার কুদরতি ক্ষমতায় হঠাৎ নিজে নিজে অন লাগিনে মেডি ফাড়ি অন উডি বিল্ডিং যার গই, এলাকা ফুরি যার গই, মানুষজন কোটি কোটি টিঁয়ার সম্পদ বেক্কিন ফেলাইনে, বউ ফোয়া লইনে যার গই দে, থাইত ফারের না? থাইত ফারের না, হঅ না? এগিন ন জানো? উয়া জ্বলের না ন জ্বলের? নিবাইবল্লা কি রে? নিবাইবল্লা হেলিকপ্টার দি? তারা ন মাতে, হেলিকপ্টার দি না? এক্কান দুইয়ান ন। হেলিকপ্টারর উপর হেলিকপ্টার ফাটাইনে কৃত্রিম ভাবে সাগরত্তুন ফানি তুলি সারা জাগাত এ ফানির উদ্দি ফানি 24 ঘন্টা ফেলার দে, কিঞ্চিত ফরিমাণ আগুন নিবাইত ফাইর কিনা? হঅ না, ফাইর কিনা? ইয়ান গজব হঅ না, ইয়ান কি হঅ না? গজব। তারা ন মাতে দে, ইয়ান কি হঅ না? যত রহমর লেংড়িবাজি, কুসংস্কার, উলঙ্গপনা, বেহায়াপনা, সুদ, ঘুষ, চুরি, ডাকাতি, রাহাজানি, বেক্কিন চলের দে জাগা কি? ঠিক। তারা ন মাতে দে, চলের না? ঠিক। তারার হাজে হর্ম অসহ্য অই খোদায় গজব ঢালি দিয়ে দে। সারা দুনিয়ার হেলিকপ্টার বেক্কিন লাগাই দিয়ে দে। সাগরত্তুন ফানি তুলি, ফানির উদ্দি ফানি ঢালের দে। এক কিঞ্চিত ফরিমাণ আগুন নিবানন সম্ভব অইয়ে না? তারা ন মাতে দে, সম্ভব অইয়ে না? তো এহন কি রে? ইতারা ইহুদি অইত্তারে, ইতারা নাসারা অইত্তারে, খ্রিস্টান অইত্তারে, ইতারা বেদ্বীন অইত্তারে, ইতারা এহন বুঝি গিয়ে দে, ইতারার তন্ত্র মন্ত্র দিনে আগুন নিবানন সম্ভব ন। এই কারণে মুসলমানর যুবক অলরে রাগাই দিয়ে দে, তিয়াইনে জুরে জুরে মহব্বত লই ফশ্চিম মিক্কা ফিরি আজান দিবল্লা। সুবহানাল্লাহ। সারা চতুর্দিকে, আমেরিকার চতুর্দিকে সমস্ত মুসলমানর যুবক অলে থিয়াই থিয়াই কি দের দে? তারা ন মাতে দে, কি দের দে? দের না ন দের? কিরে, আজান কা দিলা? আজান কিল্লাই দিয়ো? আজান দঅনর কারণ কি? হদ্দে ইয়ান কুসংস্কার। নাউজুবিল্লাহ। বউত কিয়ে হদ্দে ইয়ান কি? হঅ না, যিয়ান কুসংস্কার, ইয়ান কুসংস্কার ন হঅর। ভন্ডার ভিতর ঢুকি গিয়ে গই। আর যিয়ান কোরআন সুন্নাহ মোতাবেক একেবারে হালাল জিনিস, জায়েজ জিনিস, ইয়ানরে কুসংস্কার বুলি মানুষ অলর সাথে প্রচার গরে, ঠিক কিনা হঅ? ইয়ান আঁর নবীর হাদিস। যেত্তে আঁর রসুলে আঁরারে জানাই দিয়ে, উম্মত, হঠাৎ গরি পূর্ব আকাশে তোঁয়ারা আগুন দেহিবে, কিয়ামতর আগে আগে, কিয়ামতর আগে আগে তোঁয়ারা দেহিবে দে, আকাশর ফুক সাইডদি হঠাৎ গরি আগুন লাগি গিয়ে। কি লাগিয়ে দে? আগুন লাগি গিয়ে। তারা ন মাতে দে, কি লাগিয়ে দে? আগুন। ইয়ান কিয়ামতর আলামত। ভূমিকম্প চলিবো, সুনামি অইবো, সাইক্লোন অইবো, ঘূর্ণিঝড় অইবো। 91-র ফ্লাডত হাজার হাজার মানুষ সারা চট্টগ্রামর আনাচে কানাচে, এই আনোয়ারার মানুষ অল, হাজার হাজার মা বোন অল শহীদ অইয়ে, শহীদ অইয়ে না? এন এন ঘর আছে দে, একজনও বাঁচি নাই, একজনও বাঁচি নাই। বেক্কুন গিয়ে এইল্লে সাইক্লোন, ঘূর্ণিঝড়, সুনামি, ভূমিকম্পন, আগুন লাগন, ইয়ান অইলদে আল্লাহর পক্ষত্তুন গজব। আঁর রসুলে হঅদে শুধু পাঁচ ওয়াক্ত নামাজল্লাই আজান শুধু ন, নামাজল্লাই আজান দন সুন্নতে মুআক্কাদা। কিন্তু উম্মত, যেত্তে তোঁয়ারা গজব দেইবে, যেত্তে তোঁয়ারা আগুন দেইবে, যেত্তে তোঁয়ারা ফানি দেইবে, যেত্তে তোঁয়ারা ভূমিকম্প দেইবে, আল্লাহত্তুন ফানা চাইবার উদ্দেশ্যে তোঁয়ারা মহব্বত গরিয়েনে আজান দঅ, আজান দিলে আল্লাহর গজব জাগা ইনত্তুন যাগই। আরো জোরে হঅ। ফোয়াছা অইলে কি দঅ? আজান দঅ। হঅ না, ফোয়াছা অইলে আজান। আজান দঅ। ইন কুসংস্কার নয়, ইন এবাদত। ইন কুসংস্কার নয়, ইন কি হঅ না? এবাদত। ন মাতর দে, ইন কুসংস্কার নয়, ইন কি হঅ না? এবাদত। এবাদত। كل مولود يولد على الفطرة। আঁর রসুলে বয়ান দের, উম্মত, দুনিয়ার জমিনত যেদুন মানুষ জন্ম লাভ গরের, খ্রিস্টানর ঘরত ফোয়ার, হিন্দুর ঘরত ফোয়ার, মগর ঘরত ফোয়ার, চাম্মর ঘরত ফোয়ার, বড়ুয়ার ঘরত ফোয়ার, এইভাবে সারা দুনিয়াত ইহুদি নাসারা যে যেন্ডে আছে না কেন, প্রত্যেক ঘরত মাঝে বছরে বছরে ফোয়াছা অর। আঁর নবী হঅদে, এগুন দুনিয়াত আইবার সময় মুসলমান অইয়েনে দুনিয়াত আইয়ে। সুবহানাল্লাহ। আরো জোরে হঅ। সুবহানাল্লাহ। হিন্দুর ঘরত আইস্যে দে আইবার সময় মুসলমান অইয়ে। তারা ন মাতর, জোরে হঅ না, কি অই আইস্যে দে? মুসলমান অই আইস্যে। আরো জোরে হঅ না, মুসলমান অই আইস্যে। মুসলমান অই আইস্যে। ইহুদির ঘরত আইস্যে দে ইবা মুসলমান অই আইস্যে। হিন্দুর ঘরত আইস্যে দে ইবা মুসলমান অই আইস্যে। হুজুর, ইবা যদি মুসলমান অই আইয়ে, পরবর্তীতে ইবা হিন্দু অইল কেনে, খ্রিস্টান অইল কেনে, নাসারা অইল কেনে, ইবা মগ অইল কেনে, চাম্মা মারমা অইল কেনে? আঁর রসুলে বয়ান দের যে তার মা বাপ যেহেতু ইহুদি, তার মা বাপ যেহেতু খ্রিস্টান, তার মা বাপ যেহেতু নাসারা, এই কারণে মা বাপর পরশে ফোয়া ইবা বড় অইয়ে দে, মা বাপে ফোয়া ইবারে ধর্ম যিবা শিখাইয়ে, ফোয়া ইবা ধর্ম ইবা গ্রহণ গরি গিয়ে দে, নতুবা আইবার সমত মুসলমান অইয়েনে আইস্যে। সুবহানাল্লাহ। সুবহানাল্লাহ। নতুবা আইবার সমত মুসলমান অই আইস্যে। এর কিছু ইহুদির ঘরত, নাসারার ঘরত, খ্রিস্টানর ঘরত ফোয়াছা আইস্যে দে, আইস্যে দে ইহুদি অলর ঘরত, নাসারা অলর ঘরত, বড়ুয়া অলর ঘরত, কিন্তু আল্লাহ তার হোয়ালত লেহি লেইখ্যে দে ইবা মুসলমান। সুবহানাল্লাহ হঅ না। ইবা কি হঅ না? আল্লামা জালালউদ্দিন রুমি রহমতুল্লাহ আলাইহি বয়ান গরেদ্দে, আঁর রসুলে মদিনা শরীফ মসজিদে নববী শরীফর মিম্বর শরীফত বই বই সাহাবায়ে কেরাম অলরে আঁর নবী তালিম দের, ধর্ম শিখার সাহাবী অলরে। ধর্ম শিখার দে হন্ডে? মসজিদে নববী শরীফত সাহাবায়ে কেরাম অলরে ধর্ম শিখার দে আঁর রসুলে। তো ধর্ম শিখাইতে শিখাইতে তো মসজিদে নববী শরীফত তখন পার্টিশন ন আছিল, মসজিদে নববী শরীফত দেওয়াল ন আছিল, মসজিদে নববী শরীফর মাডুদি সরাসরি মাইয়াফোয়া মরতফোয়া বেক্কুন আঁডা চলা গইত্তো। তো আঁর পেয়ারা নবী মুস্তাফা মসজিদে নববী শরীফর ভিতরে সাহাবায়ে কেরাম অলরে ধর্ম শিখার দে, ওই মুহূর্তত উগ্গা ইহুদির মাইয়াফোয়া কুলত উগ্গা ফোয়া লইয়েনে, উগ্গা সুড়া মাসুম বাইচ্চা লইয়েনে, কুলত মাঝে লইয়েনে মসজিদর মাডুদিনে আঁড়িয়েনে যারগই। এই যাইবার সমত মাঝে ওই কুলত মাঝে লই দে মরতফোয়া যিবা কুলত মাঝে লই মা যারগই। এই মরতফোয়া ইবা কুলর শিশু, ইবা হতা হইত ন জানে, ইবা এখনো মাতিত ন জানে, ইবা মাসুম বাইচ্চা শিশু, কিন্তু ইবা যেত্তে দয়াল নবী, ইমামুল আম্বিয়া, হায়াতুন নবী, জিন্দা নবী, সরকারে মদিনারে যেত্তে দেইক্যে, তখন ওই মাসুম বাইচ্চা ইবা ওই মাডত্তুন, রাস্তাত্তুন থিয়াইয়েনে, মার কুলত্তুন আঁর পেয়ারা রসুল মুস্তফার দরবারত ডঁর গরিনে উগ্গা সালাম। সুবহানাল্লাহ। আরো জোরে হঅ না। মাইয়াফুয়া ইবা আশ্চর্য অই গিয়ে। মাইয়াফুয়া ইবা কি অই গিয়ে? আশ্চর্য অই গিয়ে। কিরে? আঁর ফুয়া ইবা তো এখনো হতা হইবার মতো বয়স ন। আঁর ফুয়া ইবা তো এখনো ফইজ্জন্ত হতা হইবার মতো কি ন? বয়স ন। আঁর বাইচ্চা ইবা এখনো হতা হইত ন জানে। ইবা মুসলমানর নবীরে এত সুন্দর গরি সালাম কেনে দিল? সালাম কেনে দিল? আঁর রসুল সরকারে কায়নাত, আঁর পেয়ারা রসুল হুজুর করিম সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম এই খ্রিস্টান মাইয়াফুয়া ইবারে ডাকি, মাইয়াফুয়া ইবারে ডাকি, হে খ্রিস্টানর মাইয়া, তোঁয়ার বাইচ্চাগো লইনে আঁই রসুলর সামনে আইয়ো। যেত্তে বাইচ্চারে লইনে আঁর রসুলর সামনে গিয়ে, যনর ফরে আঁর রসুলে বাইচ্চা ইবারে সালামর উত্তর প্রদান গরি গিয়ে। সালাম যেত্তে দিয়ে, আঁর রসুলে সালামর কি দিয়ে দে? উত্তর। ইবা গুরা অক, ইবা বুড়া অক, গুরা অক, বুড়া অক, নাবালেক অক, যুদি ইবা হনিক্কারে সালাম দিয়ে দে অয়, তাইলে সালাম উত্তর দন্নান ওয়াজিব। সালাম উত্তর দন্নান কি হয়? ওয়াজিব। সালাম উত্তর দন্নান কি? ওয়াজিব। আঁর রসুলে সালামর উত্তর দি, এহন ওই মাইয়াফুয়া হঅদে, ও মুসলমানর নবী, আঁই অনরে সালাম ন দিলাম। হাজার হাজার মাইয়াফুয়া মরদফুয়া, ইহুদির মাইয়াফুয়া মরদফুয়া, রাস্তা দি আঁডি তার গুদি ইতারা অনরে সালাম ন দিল। আঁর মাসুম বাইচ্চা অবুঝ শিশু, ইবা আঁর কুলুত্তুন অনরে হঠাৎ গরি সালাম কেনে দিল? তহন আঁর পেয়ারা নবী মুস্তফা মুচকি আঁসি দি, ও ইহুদির মাইয়াফুয়া, আরে তোঁয়ার ঘরত জন্ম অইয়ে দে, তুঁই তোঁয়ার বাইচ্চার নাম রাইক্কো দে আব্দুল উজ্জা। ইহুদি অলে, খ্রিস্টান অলে উগ্গা মূর্তির ফুজা গরে, মূর্তি ইবার নাম উজ্জা। ইতারা ফুয়াছার নাম উজ্জার নামে রাখে। তোঁয়ার ঘরত জন্ম অইয়ে দে ফুয়ার নাম আব্দুল উজ্জা রাইক্কো। কিন্তু আঁই রসুল সরকারে কায়নাত মদিনা শরীফত্তুন সপ্তম আসমানর উঅরে উগ্গা লওহে মাহফুজ আছে, আল্লাহর কুদরতর বালাম আছে, যিবার নাম লওহে মাহফুজ। بل هو قرآن مجيد في لوح محفوظ। যেই কুদরতর দপ্তরত আল্লাহ 30 পারা কালামুল্লাহ শরীফরে সংরক্ষণ গরি রাইক্কি, আল্লাহ লেহি রাইক্কি, আল্লাহ হেফাজত গরি রাইক্কি। আঁই রসুলে এই মসজিদে নবী শরীফত্তুন চোখগুন এইভাবে খুলিনে লওহে মাহফুজ উজু চাইলাম, লওহে মাহফুজ উজু খিয়াল গইল্লাম, উগ্গা উগ্গা ফাতা উল্টাইলাম, উল্টাইতে উল্টাইতে তোঁয়ার ফুয়ার নামর তালিকা ফাইলাম। আরে, তুঁই তোঁয়ার ফুয়ার নাম আব্দুল উজ্জা লেইক্কো, কিন্তু আল্লাহ যে কুদরতর কলম দি 30 পারা কোরআন লেখি, আল্লাহ কলম ইবা দি তোঁয়ার ফুয়ার নাম রাইক্কি দে আব্দুল আজিজ। সুবহানাল্লাহ। আরো জোরে হঅ না সুবহানাল্লাহ। জীবনর যে কোনো সময়ে তোঁয়ার এই বাইচ্চা যেত্তে বালেক অইবো, তহন ইবা আঁই পেয়ারা নবী মুস্তফার কালমা শরীফ ফড়িয়েনে ইবা ইমানদার অই যাইবো। সুবহানাল্লাহ। আরো জোরে হঅ না। মা বাফে ফুয়ালরে কি? ইতারার ধর্ম অনুযায়ী বড় গরে হঅ না, ইতারার ধর্ম অনুযায়ী কি রে দে? বড় গরে। এখন এই কারণে আঁর রসুলে আঁরারে এক্কান মাসালা শিখাইয়ে, উম্মত, তোঁয়ার ঘরত যুদি হনো ফুয়াছা জন্ম লাভ গরে, তাড়াতাড়ি হক্কানি রব্বানি আলেম ডাহি, হাফেজে কোরআন ডাহি, তোঁয়ারা আজান এবং একামতর ব্যবস্থা গরো। সুবহানাল্লাহ। আরো জোরে হঅ। সুবহানাল্লাহ। মহব্বত লাগে হঅ। মক্কা কাফের অলর ঘরত ফুয়াছা অইলে ইতারা টুনটুনি বাজাইতো, ইতারা আগুন জ্বালাইতো, ইতারা ঘন্টা বাজাইতো, ঢুল বাজাইতো। মক্কার কাফের অলর ঘরত, ইহুদি অলর ঘরত খ্রিস্টান অলর ঘরত যদি ফোয়াছা জন্ম লাভ গরে, ইতারা ঘন্টা বাজার, ইতারা ঘন্টা বাজার, ইতারা টুনটুনি বাজার, ইতারা ঢুল বাজার। ইয়ান অইলদে কুসংস্কার, ইয়ান মুসলমানল্লাই হারাম। ইয়ান মুসলমান হঅ না, ইয়ান মুসলমানল্লাই কি হঅ না? হারাম। ফোয়াছা অইলে তোঁয়ারা ফোয়ালরে লইয়েনে, ফোয়াছা অইলে ফোয়ালরে লইয়েনে তোঁয়ারা ঢুল বাইদ্য ন বাজাইয়ো, তোঁয়ারা গান বাজনা ন গরিগো, তোঁয়ারা ঢুল বাজনা ন বাজাইয়ো, টুনটুনি ন বাজাইয়ো। এগিন মুসলমানর হাম ন, এগিন ইহুদি অলর হাম, এগিন নাসারা অলর হাম, খ্রিস্টান অলর হাম, হিন্দু বুদ্ধ অলর হাম। তো কি গরিবে? আঁর পিয়ারা রসুল সরকারে কায়নাত আঁরারে জানাই দের, উম্মত, যদি মুসলমানর ঘরত হনো ফোয়া, মরদ ফোয়া মাইয়াফোয়া জন্ম লাভ গরে, তাড়াতাড়ি তোঁয়ারা দেরি ন গরিগো, তোঁয়ারা হক্কানি রব্বানি আলেম ডাকি আনি, হাফেজে কোরআন ডাকি আনি, তোঁয়ারা আজানর ব্যবস্থা গরো। আরো জোরে হঅ না, সুবহানাল্লাহ। ইয়ান দন্নান, ফোয়াছা অইলে আজান দন্নান এবাদত। ফোয়াছা অইলে কি দন্নান? আজান দন্নান কি হঅ না? তারা ন মাতো দে, আজান দন্নান কি? ভূমিকম্প চলিলে কি দন ফরিবো? হঅ না, ভূমিকম্প চলিলে কি দন ফরিবো? আগুন লাইলে কি দন ফরিবো? সাইক্লোন দেইলে আজান দন ফরিবো, বিফদ দেইলে আজান দন ফরিবো, জিনে ধইল্লে আজান দন ফরিবো, ভূতে ধইল্লে আজান দন ফরিবো, ডরাইলে আজান দন ফরিবো। শুধু আজান ইবা এন্ডে ন, যদি হনো মুসলমান ইমানদার যদি ওসিয়ত গরি গেইয়ে দে অয়, হে বেটল, ফোয়াছল, আঁই যদি এন্তেকাল গরি, আঁরে যদি কবর দঅ, আঁর কবরর ফারত তিয়াইন উগ্গা আজান দিবার ব্যবস্থা গরিবে, এইল্লা ওসিয়ত ফুরন গরিবল্লাই আজান ইয়ান দন্নানও এবাদত। আরো জোরে হঅ না, সুবহানাল্লাহ। বাফে ওসিয়ত গরি গেইয়ে দে কি? আঁই মারা গেলে, আঁরে কবর দঅনর ফরে, তোঁয়ারা বেক্কুনে কবরর ফারত তিয়াইন আঁল্লাই উগ্গা কি গরিবা? আজানর ব্যবস্থা গরিবা। ওসিয়ত ইয়ান ফুরন গরন্নান এবাদত, হঅ না, সুবহানাল্লাহ হঅ না। তাইলে কবরর ফারত আজান দন্নান আছে না? তারা ন মাতো দে, আজান দন্নান আছে না? আছে। এই কারণে ইহুদি অলে বুইজ্জে, নাসারা অলে বুইজ্জে, খ্রিস্টান অলে বুইজ্জে, ইতারা বুইজ্জে দে, আঁরা টুনটুনি বাজাই দি, ইয়ান অইলদে কুসংস্কার, আঁরা ঘন্টা বাজাই দি কুসংস্কার, আঁরা উলঙ্গপনা গরি দি, এগিন বেহায়াপনা গরি দি, এগিন অইলদে হারাম হাজ, এগিন অইলদে হারাম হাজ। যদি এই বিফদত্তুন, মুসিবতত্তুন আঁরা বাঁইচতাম চাই, তাইলে আঁরাল্লাই উচিত আজানর ব্যবস্থা গরন। মুসলমানর ফোয়ালরে আনিনে থিয়া গরাই দি, তোঁয়ারা ডঁর গরি গরি আজান দঅ। আরো জোরে হঅ না, সুবহানাল্লাহ। সালাতুন নবীর রওজা শরীফ, নবীর রওজা শরীফ দেখে মন ভরে না, নবীর রওজা শরীফ দেখে মন ভরে না, দিদার দাও গো শাহে মদিনা, দিদার দাও গো শাহে মদিনা। আরশের মেহমান করছে না, কত শান কত মান মোর কামলিওয়ালা। ও গো মদিনাওয়ালা, ও গো মদিনা, করো করুণা, দিদার দাও গো। আর জোরে, দিদার দাও গো। সালাতুন। মুসলমানর ঘরত ফোয়াছা অইলে কিরম ফরিবো দে? তারা ন মাতর দে, মুসলমানর ঘরত ফোয়াছা অইলে কিরম ফরিবো দে? আজান। এই কারণে যতক্ষণ পর্যন্ত মুসলমানর ঘরত মাঝে ফোয়াছা অইলে আজান দিয়া ন যায়, ততক্ষণ পর্যন্ত ফোয়াছা অল পেরেশান থাহে, ইতারা পেরেশান থাহে। কিরে, আঁই হিন্দুর ঘরত আইস্যি, আঁই খ্রিস্টানর ঘরত আইস্যি, আঁই নাসারার ঘরত আইস্যি, সাম্মর ঘরত আইস্যে কিনা, ইয়ানল্লাই তারা চিন্তিত থাকে। যেত্তে আঁর রসুলে হদে, যেত্তে আজান দে, হক্কানি রব্বানি আলেম আইয়েনে, হাফেজে কোরআন আইয়েনে, যেত্তে আজান দে, তহন মুসলমানর ফুয়া ইবে আল্লাহর দরবারে শুকর আদায় গরে, আল্লাহ, আঁই বড় কৃতজ্ঞ, আল্লাহর দরবারত আঁই কৃতজ্ঞতা প্রকাশ গরি। আল্লাহ, আঁরে হিন্দু বানাই ন ফাটাস, আঁরে খ্রিস্টান বানাই ন ফাটাস, আঁরে নাসারা বানাই ন ফাটাস, আঁরে ইহুদি নাসারার ঘরত ন ফাটাস, আল্লাহ, আঁরে মুসলমানর ঘরত পৌঁছাইয়স। এই কারণে আঁর মা বাপ আঁই আইস্যি দে ইয়ানর শুকর আদায় গরিবল্লাই আজানর ব্যবস্থা গরি গে। আরো জোরে হঅ না। পেয়ারা হাজিরিন, আঁর রসুল দুনিয়াত আইবার আগে মক্কার সামাজিক অবস্থাগান আছিল দে খুব কঠিন, খুব কঠিন অবস্থা আছিল। মাইয়াফুয়া মরতফুয়া কাবা শরীফর মধ্যে লেন্ডা অইয়েনে কাবা শরীফর তাওয়াফ গইত্তো, ইয়ানরে এবাদত মনে গইত্তো। নাউজুবিল্লাহ ন হঅ। মুসলমান অলে কাবা শরীফর তাওয়াফ গরে দে, উমরার নিয়তে গেলে কাবা শরীফর তাওয়াফ, ওয়াজিব তাওয়াফ, ফরজ তাওয়াফ, নবীর উম্মত অলে গরে দে, এহরামর হঅর ফরিয়েনে, এহরামর কি ফরিয়েনে? তারা ন মাতত, এহরামর হঅর ফরিয়েনে। ওয়াজিবুত তাওয়াফ, ফরজ তাওয়াফ, তাওয়াফে জিয়ারত, ইবে ফরজ তাওয়াফ, ইবে এই তাওয়াফ ইবে আদায় গরিবল্লাই আঁরা এহরামর হঅর ফরিয়েনে, আঁরা তাওয়াফ ইবে গরি, আঁরা তাওয়াফ গরি, উমরার তাওয়াফ গরি, ওয়াজিব তাওয়াফ ইবে গরিবার সমত আঁরা এহরামর হঅর ফরিয়েনে তাওয়াফ গরি, কিন্তু নফল তাওয়াফ যিবে গরি, ইবে স্বাভাবিক হঅর ফরিয়েনে আঁরা তাওয়াফ গরি, আঁরা তাওয়াফ গরি। সতর ডাহন্নান ফরজ, সতর ডাহন্নান ফরজ, উলঙ্গ থন্নান, ইয়ান মুসলমানর লাই হারাম। ইয়ান মুসলমানর লাই কি হঅ না? হারাম। কিন্তু মক্কার কাফের অলে, মক্কার মুশরিক অলে, মক্কার বেদিন অলে, বেদিন অলর মাইয়াফুয়া মরতফুয়া অলে, ইতারা তাওয়াফ গইত্তো দে, উলঙ্গ অইয়েনে, লেন্ডা অইয়েনে, এবং এইভাবে তাওয়াফ গরন্নান তারা এবাদত বুলি মনে গইত্তো, অথচ ইয়ান এক্কান জ্বলন্ত হারাম। ইয়ান কি হঅ না? তারা ন মাতত দে, ইয়ান কি হঅ না? হারাম। এহন ইতারা আঁর রসুল দুনিয়াত আইবার আগ পর্যন্ত মক্কার মাইয়াফুয়া মরতফুয়া ইতারা তাওয়াফ গরদ্দে উলঙ্গ অইয়েনে, তাওয়াফ গরদ্দে লেংটা অইয়েনে। কিন্তু আঁর পেয়ারা নবী মুস্তফা সরকারে কায়নাত দুনিয়ার জমিনত আঁর রসুল আইস্যি, আঁর রসুল আমেনার কুলুত, মা আমেনার কুলুত আমার দয়াল নবী মুস্তফা আইস্যি। আঁর নবী উলঙ্গ অবস্থাত ন আই, আঁর পেয়ারা রসুলে সিজদা অবস্থাত আইস্যি। আইবার সমত আমার পেয়ারা নবী মুস্তফা বেহেশতি পোশাক ফরিয়েনে দুনিয়ার জমিনত তশরিফ আইন্যে। আরো জোরে হঅ না, সুবহানাল্লাহ। حسبي ربي جل الله.